శ్రీమాత్రే నమః. ఉమాసహస్రం ఏకోనత్రింశస్తబకः. ఆయుష్యా భువనానాం చక్షుష్యాస్త్రిపురారేः కుర్వంతు ప్రమదం నః పార్వత్యాస్మితలేశాः. నాత్యర్ఘాణి నిరర్ధం నేతవ్యాని దినాని అంబాయాశ్చరితాని శ్రోతవ్యాన్యనఘాని. ఉద్యోగం కురు జిహ్వే సంహర్తుం దురితాని పూతాన్యాద్రిసుతాయాः కీర్త్యంతాం చరితాని. శ్రీశక్తిర్వినివార్యా చింతా కాపి న కార్యా నిత్యం చేతసి ధార్యా దీనానాం గతిరార్యా. జ్ఞాతుం యా గదితుం యా శ్రోతుం యా శ్వసితుం యా ద్రష్టుం యాంతరశక్తిస్తిష్ఠాత్ర స్మృతిరేషా. విభ్రాజేన శతాభం బిభ్రాణం శిరసీందుం స్మర్తవ్యం జగదంబా రూపం వా ధుతపాపం. येषां స్యాత్ పరితప్తం ప్రాయశ్చిత్తమఘేన రుద్రాణీ పదసేవా ప్రాయశ్చిత్తమమీషాం. తద్దీప్తం పదయుగ్మం సేవే యత్ర భవంతి అంగుళ్యో దశ భానోర్భానూనాం శతకాని. నో చేత్ కుప్యసి కించిద్ యాచే వాచమతీతే సేవాం మాతరురీకుర్విష్టం మే కురు మావా. శర్వాణి చరణార్చాపీఠం పీవరకాణాం వంధ్యాస్థానమిదం స్యాదుగ్రాణాం దురితానాం. స్కందాంబాపదపీఠస్పృష్టం చేద్బలమాప్తం ఏకైకం సుమమం హాస్వేకైకం కులిశం స్యాత్. అంభోజోపమమగ్రిం శంభుః పట్టమహిష్యాः. అంహః సంహతిముగ్రాం సంహర్తుం ప్రణమామः. ఏకాళీ పదవేషం నాలేకం ప్రణమంతి నైషాం కించదశక్యం నాలేకం మమ వాక్యం. వాసస్తేత్ర సమాప్తః పంకేతో వ్రజదూరం. కాళీం శంకరనారీం కాలేస్మిన్ ప్రణమామः. ఆశారే తదవస్థా భూభాగనటతస్తే కామానాం క్వను పారః కామారేర్నమనారీం. ధన్యాస్తే తుహినాద్రేః కన్యాం యే ప్రణమంతి అన్యానున్నతశీర్షాన్ మన్యే వన్యలులాయాన్. పాదాంభోజముమాయాః ప్రాజ్ఞः సంప్రణమంతः గృహ్ణంతి శ్రియమస్మిన్ రాజంతీం నిజశక్త్యా. మందారాద్రిసుతాంఘ్రీ దాతారౌ సదృశౌ స్థః ఉత్కంఠైః ఫలమాద్యా ధన్యాస్మన్నతకంఠైः. కాలస్యాపి విజేతుః శర్వాణ్యశ్చరణస్య ఏషోऽహం కవిలోకక్ష్మాపాలోऽస్మి భుజిష్యः. రక్తే దర్శయ రాగం రుద్రాణీ పదపద్మే చేతః పుష్యతి శోభాం సారస్సారవతోऽంఘ్రే. సంశోధ్యాగమజాలం సారాంశం ప్రవదామः. కందాంబాపదభక్తిర్భుక్త్యై చాధ విముక్త్యై వాత్సల్యం గతిహీనేష్వాయుష్యం సుకృతస్య భూయోభిः సహ సఖ్యం శ్రీహేతుష్విహ ముఖ్యం. శ్లాఘ్యం పుష్యతి కామం ప్రేమాస్వప్రమదాయాం. शर्वाणी पदभक्तिर्नित्याया प्रमदाया एकैवं बहुभेदा भिन्नत्वाद्विषयाणां रत्याख्याधृतिरन्तः सा सूते फलभेदान्। हर्षं कञ्चन मातुर्मत्तो भक्तिभरेण तन्वन्नेष विधत्तां हेरम्बो मदलेखाः। इति श्रीभगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे एकोनत्रिंशत्स्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ श्रीमात्रे नमः। जय कामाक्षि। जय कामाक्षि।